อ้าว สบายดีเด้อพี่น้องเด้อ สวัสดีทุกผู้ทุกคน ข้อยสิเว้าเรื่องอันพวกอันมาคอมเมนต์อันนี้นะ เว้าเรื่องข้อยเอาแกงหน่อไม้สู่เด็กน้อยกินน่ะนะ เว้าแล้วก็เว้าอีก เว้าแล้วก็เว้าอีก เว้าใส่เฮานะ สูรวย สูก็ส่งเงินมาสัง สูก็ส่งมาทางโรงเรียนเปียง บ่ต้องส่งผ่านกูดอก ส่งทางโรงเรียนหั้นนะ สูรวยหั้นนะ เออ เด็กน้อยเขาบ่อยากกินดอกแกงหน่อไม้นะ บ่อยากกินบ่คือเบิดหม้อซะ เออ เด็กน้อยบ้านนอกเขาก็กินแบบนี้แล้ว แกงหน่อไม้ตำบักหุ่ง บ่แม่นเด็กน้อยในเมือง บ่แม่นเด็กน้อยอันลูกเจ๊กลูกจีน เออ ตำบักหุ่งแกงหน่อไม้ป่นกบป่นเขียดป่นปลาและอาหารบ้านนอกเฮา ลวกผักลวกหญ้าหั่นแหละ เออ เขาบ่ได้มักแกงหน่อไม้ดอกว่าซั่น มึงฮู้ได้บ่มักมันเบิด เออ ข้าวจนเต็มหม้อเขาเบิด เขาหิวแล้ววะ เขาจั่งกิน มันดีพอตายแล้ว มีคนมาหุงข้าว มีแกงหน่อไม้ให้กินนะ มันดีพอตายแล้ว เด็กน้อยบางคนน่ะ เขารวยกว่าซุมสูอีกว่าซะ เขามีฐานะกว่าสูอีก อยากไปเลี้ยงแกงหน่อไม้เขาพะนะ ว่าซั่น อันคนที่เว้าน่ะนะ กูสิเว้าให้ฟังนะ บ่ได้เลี้ยง บ่ได้เฮ็ดหยังให้คนอื่นนะ บ่ได้เฮ็ดหยังต่อสังคมนะ อย่ามาต้านกู ว่าซั่นซะ กูอยากเฮ็ดหยังมันก็เรื่องของกู บ่ต้องมาต้านกูดอก กูบ่ได้ไปเอาเงินสูมาเฮ็ด กูบ่ได้เอาเหื่อเอาแฮงสูมาเฮ็ดแกงหน่อไม้ กูก็เป็นคนออกเหื่อออกแฮง ปลาแดกแป้งนัวเงินกูเบิด กูซื้อเบิด กูบ่ได้เอาของสูบริจาคมาเฮ็ด บ่ต้องมาเว้าใส่ดอก เออ เว้าอยู่หั่นแหละ กับเรื่องแกงหน่อไม้นี่ กับเรื่องเด็กน้อยนี่ เอาสถานที่โรงเรียนเป็นอันนั้นอันนี้แหละ ไผไปนั่งก็ได้ โรงเรียนนั่น เออ มื้อนี้มันเป็นวันหยุด วันแรงงาน สูเข้าใจบ่ หึ หรือสูบ่เข้าใจ มื้อนี้วันแรงงาน วันที่ 1 พฤษภา สูฮู้จักบ่ เออ มันบ่มีเด็กน้อยมาเฮียน เออ มันนั่งมันก็สิเป็นอีหยัง ไผมันสิว่าห้าม ไผอยากนั่งก็นั่ง โรงเรียนบ้านกูเขาบ่ได้มีกฎเกณฑ์ปานนั้นดอก เออ เขาบ่ได้ล็อก เขาบ่ได้หยังดอก ไผอยากนั่งก็นั่ง มันเป็นฮ่มสามสาอยู่หั่นน่ะ เออ มันเป็นศาลาหม่องให้คนนั่ง เออ ไม่ อันขออนุญาตเขาหรือยังไปถ่ายสถานที่ราชการ ว่าซั่น ประเทศลาวน่ะ เขาบ่ได้พิถีพิถันดอก เออ ไผอยากเล่นก็เล่น ไผอยากไปนั่งก็นั่ง บ่แม่นไปแงะไปงัดไปลักอะ แบบนั้นน่ะบ่ได้นะฮะ ถ้าไปนั่งส่ำไปนั่งเล่นย่อหม้อข้าวไปนั่งกินน่ะ มันบ่ได้ผิดได้แม่นเด้อ อันซุมคนรวย ซุมคนรวย เออ ซุมคนรวย บริจาคนะแม่ มาบริจาคนะแม่ บ่ต้องมาโอนให้กูดอก บริจาคโดยตรงโลด เออ เขาบ่อยากกินดอก เขาอยากกินต้มหมี่ ต้มเส้น ต้มอันนั้น เขาผู้ใหญ่ใจดี เขาผู้นักบุญใจบุญ เขาเฮ็ดหยัง เขาเล่นนำไผเป็นหยัง อันสูจักสิมายากนำกูเฮ็ดซะ เออ สิมายากหยังกับชีวิตกูแท้เดี๋ยวนี้ เออ หากินกะเว้า บ่หากินกะเว้า อยู่เฮือนละล่ากะเว้า ออกไปหากินกะว่าขี้ทุกข์ขี้ยากกะทุกข์แหละ บ่มีแหละ แกงหน่อไม้คะแนนหัวปอดสูได้กินเหรอวะ เออ หน่อไม้ยามนี่ฮะ สูคิดว่าสิได้กินละล่าบ่ สิได้กินฟรีๆบ่ ไปซื้อตลาดกะเบิดเทื่อละ 200-300 เพื่อสิได้แกงหม้อหนึ่ง ซื้อหน่อไม้เทื่อหนึ่งกะ 100 เลย ฮอดบ่พอแกงหน่อไม้ 100 เดียวนะ ซื้อเครื่องแกงอีก น้ำยานางอีก เออ จักพี่สังอีก เออ สูคิดว่าอาหารราคาถูกว่าแกงหน่อไม้นะ กูบ่ได้ว่าราคาถูกเด้อ แกงหม้อหนึ่งนะ 200-300 บาทพู้นเด้อ สิบอกไว้ให้ซะเด้อ เออ เพื่อสิได้เป็นหม้อหน่อไม้นะ เหื่อแฮงกูไปหามาอีก เครื่องปอกเครื่องปรุงอีก เออ ถ้าสิไล่อีหลีนะ เด็กน้อยเขาบ่มักแกงหน่อไม้ บ่มัก มันคือเบิดซะ คือบ่ได้มีลูกมีหลานสูมาแหบกินซะ คือมีแต่คนอื่นกิน สูบ่สิมาเดือดร้อนหยัง ลูกหลานสูบ่มากินนำกูซะบ่ เออ สูบ่ต้องมาบอกดอกว่าอันเฮ็ดอันนั้นเฮ็ดนี่ เดี๋ยวกูมีเงิน เดี๋ยวสูเห็นเป็นบุญตาดอก คนแบบกูนะ กูมักทำบุญทำทานนำเด็กน้อยดีกว่า เออ สิบอกไว้ให้ซะเด้อ เด็กน้อยบางคนเขามีฐานะกว่าซุมเจ้าอีก มีฐานะกว่ามึงอีกคือกัน เออ แม่นนั่นแหละ เขาก็มีฐานะหั่นแหละ แต่เด็กน้อยถ้ามันเล่นนำกันหลายคนมันก็หิว มันก็กินได้ มันบ่แม่นเด็กน้อยยากจนเด้ ถึงว่าเขาสิลงเรียนโรงเรียนอยู่นี่ก็ได้ เออ เขาก็มีข้าว มีอาหารการกิน คุณครูก็พาเขาเฮ็ดให้กิน มันบ่แม่นว่าจน เออ มันเฮ็ดด้วยน้ำใจ มันบ่มีเด็กน้อยยากจนได้อยู่นี่ค่ะ ทุกคนมีพ่อมีแม่ มีพี่มีน้องเบิด เออ สิบอกไว้ให้ซะ ทุกคนมีฐานะ มีเฮือนมีซานอีก แม่นแหละ เขามีฐานะกว่ากู แล้วก็มีฐานะกว่ามึงอีก อีผู้เว้านะ เออ หมั่นไส้พี่น้อง บ่แม่นหยังดอก เออ สูบ่อยากให้กิน โรงเรียนบ้านข่อยนี่กินแต่พิซซ่า ว่าซั่น บ่ รวยแถวโรงเรียนบ้านมึงนะ เออ กินแต่พิซซ่าเด้ เลี้ยงพิซซ่า บ่ เลี้ยงพิซซ่า คือบ่เลี้ยงหมูหันซะ มื้อละห้าโตนะ เออ พิซซ่ามันแพงเด้ หมูหันยังบ่แพงเลย โตละ 1,500 พิซซ่านี่ถาดหนึ่งมันบ่พอเด้เด็กน้อยอะ สองคนก็เบิดแล้วฮะ ถาดหนึ่ง 500-600 400-500 300 200 แล้วแต่ถาดน้อยถาดใหญ่ เออ เลี้ยงหมูหันน่ะทั้งห้าโตนั่น เออ โรงเรียนบ้านกูดอกแกงหน่อไม้ ตำบักหุ่ง ต้มหมี่ ขั่วไข่ นั่นแหละ ขั่วผัก ทอดผัก โอ้ย ถ้าได้เว้าซะ เฮานี่เป็นที่หนึ่ง เออ เอาโรงเรียนเป็นสถานที่อันชนแก้วนู่นนี่นั่น ไปชนแก้วอยู่ไส ไปนั่งกินข้าวตำบักหุ่งแกงหน่อไม้ เออ ตักน้ำกิน ไปชนแก้วอยู่ไส บ่แม่นเหล้า บ่แม่นเบียร์ เว้าหยังหาเว้าคิดแหน่ เบิ่งสถานการณ์แหน่ นั่งอยู่หน้าอยู่ห้องนี่มันบ่มีหม่องนั่ง มันโรงเรียนหันหน้าห้อง มันหันหน้าใส่โรงเรียน เออ มันหม่องนั่งสถานที่หม่องเขานั่ง ก็เลยโจมพาเขาไปกินอยู่หั่น มันบัดสิผิดสิแม่น สูพี่สาง สูจังสิมาเว้าใส่ มันเป็นโรงอาหาร เออ มันเป็นโรงอาหารอยู่หั่นนั่น โรงอาหารเด็กน้อย เออ สิตายเขาบัดนี้ เห็นเฮ็ดหยังก็สิตาย มันเป็นโรงอาหารเด็กที่ผู้ข่อยไปเฮ็ด คุณครูแล้วบอกหาฟืนไปดังเฮ็ดอยู่หั่นได้เลย ไม่มีที่ไป ว่าซั่น หากินกับเด็ก กูกินพี่สังกับเด็ก กูไปกินเพียงกับเด็ก มีแต่เด็กเอาตัวมากินกู คิดดีกว่า เด็กยังไงมีแต่ผู้ใหญ่เขากินแกงหน่อไม้วัน มีแต่ผู้ใหญ่ หากินกับเด็ก ว่าซั่น บ่ เพิ่นเว้า เพิ่นว่าเฮาอันไปถ่ายเด็กน้อยหั้นนะ ไปถ่ายคลิปเขาว่ามึงไปแล้ว โอ้ คลิปตะพุ่นนะ มื้อวานมื้อก่อนนี่ โอ้ย ความหมายของมันนะ หากินกับเด็ก มีปัญญาได้ส่ำนี้แล้ว มา อีหยังก็มันเว้านะ เออ มาได้แค่นี้จริงๆ เหรอ ความหมายของมันนะ สรุปแล้วสิเฮ็ดจั่งใด ออกมาด่ามัน มันถึงสะใจ เออ ออกมาด่ามันน่ะ มันปากเป็น เฮ็ดจั่งใดก็ได้ แต่คำว่าคอนเทนต์เฮ็ดให้พี่น้องเบิ่ง หากินกับเด็กเนาะ สูบ่คิดว่าเด็กน้อยกินกูบ่ คิดแต่ว่ากูไปถ่ายคลิปเขา อ๋อ สูบ่คิดว่ากูน่ะบ่ได้เอาเงินซื้อให้เขากินบ่ แทนที่สิขึ้นไป เออ หาความสุขกับเด็กน้อย กูให้ กูบ่ได้แม่นว่ากูสิอยากสร้างคอนเทนต์เพื่อให้ผู้ใหญ่ใจดีโอนเงินให้ เอา ผู้คนสิโอนก็สุดแล้วแต่เพิ่นแล้วนะ เพิ่นโอนมาก็เด็กน้อยผู้ใดกิน กูบ่ได้กินนำเขา เออ ก็ดีซะตัว กูก็ดีใจอีก เด็กน้อยเขามีกิน เออ ผู้เพิ่นให้เพิ่นก็ได้บุญ ผู้ได้รับก็ได้อิ่มท้องบัดนี้ ผู้อิจฉาก็เว้าใส่เขาบัดนี้ เออ อิจฉาแม้แต่เด็กน้อย อิจฉาแม้แต่กูได้ถ่ายคลิปกับเด็กน้อย ว่าซั่นซะ ยอดวิวหลายให้หึ่นเนาะ ตัวยอดวิวเป็นล้านเป็นแสน พี่น้องเอ้ย แม่นแต่ขนาดทรงผมเขายังอยากให้ป้ามนเขาตัดให้ เออ จักหน่อย เด็กน้อยนะ เขาเล่นนำไผแหละ ผู้ใหญ่เล่นนำเขาแล้วเขาบ่ขี้ถี่ เฮาบ่ขี้ถี่เขา เขาก็อยากเล่นนำเฮา ว่าพุ่นเด็กน้อยนะ เออ ถ้ากูบ่ดีนะ เด็กน้อยเขาก็บ่หุ้มบ่ห่อกูดอก กูสิบอกไว้ให้ซะเด้อ ถึงกูสิเป็นปากแบบนี้ฮะ เออ แต่กูก็มีน้ำใจ ถึงมันสิบ่มากก็สู้จะมาดูถูกว่า เออ เป๊ปซี่นี่บ่ ขนมส่ำนี่บ่ มึงเลี้ยงเด็กน้อย เอ้า มึงก็ส่งมาให้กูนะแม่ ต่อไปเด็กน้อยเขาว่าเขาจะให้เจ้าตัดผมให้ เออ กูสิตัดให้เบิด เออ เขาว่าสิมีคอนเทนต์ตัดผมให้เด็กน้อยได้บัดนี้ เฮ็ดแม่นเบิดหั่นแหละ มีเงินก็ซื้อเสื้อผ้าพุ้นแหละให้เขา ซื้อขนมให้เขาพุ้นแหละ เอาเงินให้เขาพุ้นแหละ มันความพอใจเนาะ บ่ได้เอาเงินไผมาเฮ็ด เงินกูเอง ถ้ากูสิเฮ็ด มันสิเป็นหยังล่ะ เออ กูมีเงิน กูอาจจะเฮ็ดโรงทานก็ได้ให้เด็กน้อย เฮ็ดก๋วยเตี๋ยวกินมื้อนี้ เฮ็ดมาม่ากินมื้อนี้ เฮ็ดข้าวปุ้นกินมื้อนี้ ลาบซี้นสู่เขากินมื้อนี้ ซื้อไก่ย่าง KFC มาให้เขากินบัดนี้ ไก่ทอด KFC อ้าว กูมีเงินกูเฮ็ดแท้ ถ้ากูมีเงินน่ะ มื้อนั้น โอ้ย พอแล้ว อิ่มแล้ว แล้ว เออ กูสิบอกให้ จิตใจกูนะ ใจกูถ้ากูมีเงินน่ะ กูสิหาเฮ็ดแบบนั้น ผู้ใดเดือดร้อนกูช่วยเหลือ กูสิบอกไว้ให้ซะ บ่มีคนว่ากูสิไปจืดใจจืดใจดำนะ เออ เฮาเฮ็ดเฮาก็ได้บุญ บ่ต้องไปคิดว่า ทำเอาหน้า ทำเอาหน้า เงินใครล่ะ เงินกู เงินกูเด้ บ่แม่นเงินมึง กูเฮ็ดเอาหน้า สังคมสิย่องว่า เออ มึงเฮ็ดเอาหน้า เออ สังคมบางคนก็ เออ ดี น้องมนต์ สาวมนต์ บ่าวเพชรดี อ้าว บางคนก็ เฮ็ดเอาหน้า ดีกว่าคนเว้าซื่อๆ ดีกว่ามึงเว้า มึงเห่าไปวันๆ น่ะ มึงมีปัญญาน่ะ แม้แต่ทำบุญให้หมูให้หมาให้แมวอะ จักมีเงินหรือบ่ เออ บ่ต้องมาเว้าดอก คันเด็กเขามีฐานะกว่าพวกซุมเจ้าอีกว่าซั่น มีฐานะกว่ามึงอีก เด็กน้อยนั่น เขามีเฮือนแม่น เขามีฐานะกว่าเขามีเฮือน เพิ่นอยากเว้าใส่ใจเฮาเด้เนาะ เออ กูบ่มีฐานะดอก กูก็อยู่นี่แล้ว กูก็ได้ มีแต่รวย สมมึงแล้วว่ะ สมกับสูแล้วอยู่หม่องนี้ เอ้า มึงไปเบิ่งแน่น่ะ เขามาน่ะ เต็มอยู่น่ะ เออ อยู่ไสก็สม เฮือนเขาเจ้าเฮ็ดให้คนอยู่ แล้วเขาบ่ได้เฮ็ดให้หมาอยู่ เออ บ่แม่นเฮือนหมานี่ เฮือนคนได้นี่ เออ มีห้องน้ำคักแน่ได้ มีห้องน้ำมีตัวอีกนะ สิบอกให้ เออ หรือว่าอิจฉากูบ่ กูได้อยู่หม่องบ่ได้แพง สงสัยอิจฉา สงสัยเจ้าของไปอยู่หม่องแพง กูเก็บเงินใช้หนี้อยู่ เออ กูยอมอยู่ลำบากเพราะว่าหยัง เพราะกูสิใช้หนี้ แล้วกูสิหาเงินใช้หนี้ใช้สิน เออ กูมีเป้าหมายที่ต้องใช้หนี้ คันอยากให้กูใช้หนี้ให้หมด นะ มาเบิ่งให้กูแน่ว่า เออ ให้กูได้หลายๆ แน่ กูสิไปใช้หนี้เพิ่น กูมีเป้าหมาย กูบ่ได้อยู่ไปวันๆ คือพวกมึงเว้า บ่มีงานบ่มีการ เออ นะ กูมีเป้าหมาย ลูกกูก็ต้องกิน ท้องกูก็ต้องกิน ผัวกูก็ต้องกิน เออ หนี้สินกูก็ต้องใช้ นะ คิดเบิ่งตอนนี้ เขาเจ้ามาหาว่าลูกกูไปเล่นบ่ เออ อันใดกูทนทุกข์ได้ กูก็สิทนไปก่อน บ่ล่ะ สิไปเอาลูกก่อน 2-3 ปีมานี่ค่ะ สิว่าแนวใดซะ คนเฮาบ่แม่นว่าเคยอยู่สบายแล้วสิมาอยู่แบบนี้แล้วสิอยู่บ่ได้ โอ้ย เมื่อก่อนนะกูแฮงอยู่คักกว่านี้อีก กูสิบอกสูให้เด้อ เออ แล้วแต่เงินสิซื้อข้าวสารมากูยังบ่มี เออ เอาละ ส่ำนี้ละ ขี้คร้านเว้า พี่น้องเอ้ย เออ ฝากถึงคนรวยทั้งหลายเด้อ คนรวยที่มาคอมเมนต์เด้อ อันนี้เด้อ เว้าบ่ได้ภาพรวมเด้อ เฉพาะคนรวยมาคอมเมนต์ เออ บริจาคแหน่เด้อ บริจาคแหน่ ถ้าเว้าดูถูกเป๊ปซี่นี่นะ ขนมนี่นะ เออ แกงหน่อไม้นี่นะ กระจอกแท้ โอ้ อีคนรวย เฮ็ดให้กูเบิ่งแหน่ อาณาจักรมึงนั่น เออ